আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আজকের ইফতার আমরা আরম্ভ করলাম। আজকে 6 নম্বর রোজা, নায় নি? আজকে 6 নম্বর রোজার ইফতার আমরা আরম্ভ করছি। আলহামদুলিল্লাহ, দেখতা পাররা যে বিরিয়ানি এখন কুক অইবো আমরার ইফতারর লাগি। এটা অইলো গিয়া বিরিয়ানির চিকেন, বিরান করিয়া দেওয়া অইছে, মশলা টশলা দিয়া এগুলা বিরান করিয়া রাখা অইছে বিরিয়ানির লাগি। এটারে কিয়াত বিরিয়ানি কয়? পাকিস্তানি বিরিয়ানি। তেউ এটা দেখা যায়, রাইস করিয়া রাখা অইছে বিরিয়ানির মাঝে দেওয়ার লাগি। দেখতা পাররা আপনারা, এটা বাসমতি রাইস, আর এটা চিকেন। এই মুহূর্তে আমরা অউ হান্ডির মাঝে বিরিয়ানি করমু, এক হান্ডি বিরিয়ানি করমু। আমরা মানুষ পাঁচজন, পাঁচজনর বুঝে করমু আর কি। এন্ডা দেওয়া অইবো বিরিয়ানির মাঝে, এন্ডা বয়েল করা অইলো। এর মধ্যে থুড়া তেল দেওয়া অইলো বিরিয়ানির মাঝে। আলহামদুলিল্লাহ, আজকে আর একটা নতুন আমরা ডিফারেন্ট একটা খানি দেখাইলাম। এটা আমরা ফতার লাগি করা অইছে, উইংস দিয়া রোস্ট করা অইছে। এটা চিকেনর উইংস যেটা কয়, যে আমরা খাই, সেটার মাঝে একটা দিয়া রোস্ট করা অইছে। এটা ফতার লাগি করা অইছে, আমরা এটা ফতাবালা খাইমু, ফতার লাগি এটা রান্ধিয়া রাখা অইছে। এই মুহূর্তে বিরিয়ানির মাঝে দেওয়া অইবো পিয়াজ, দারচিনি, তেজপাতা, এগুলা দেওয়া অইছে। তেলর মাঝে ছাড়া অইবো। সাইডে তুরা একটু বিরিয়ানি করিয়া বাদে এগুলা চিকেন রাইস ছাড়া অইবো। আপনারা ইনশাল্লাহ কন্টিনিউ দেখাইমু সকলতা কিলা কিতা অয় না অয়। আজকে সম্পূর্ণ ইফতার উফতার কিতা অয় না অয় সম্পূর্ণ একসাথে দেখাইমু আমরা, ডিফারেন্ট করতাম নায়। লবণ একটু দেওয়া অইলো, লবণ একটু কমাইয়া দেওয়া, আর বিরিয়ানি পাউডারও লবণ থাকে। অইছে, অইছে, অইছে। লবণ একটু কমাইয়া দেওয়া, কারণ বিরিয়ানির যে পাউডারটা আপনার পাউডারর মাঝে দেওয়া থাকে আমরা। আমি এই মুহূর্তে আপনারে পাউডারটা দেখাইরাম, এই পাউডারটা দেওয়া অয় বিরিয়ানির মাঝে, এটা অইলো গিয়া পোলাও বিরিয়ানি, লেখা আছে দিল্লি পোলাও বিরিয়ানি। এটা পোলাও বিরিয়ানি, এটা খুব খুব টেস্টি অয় এটা পোলাও বিরিয়ানিটা দিলে। তো ইনশাল্লাহ দেই সময় আপনারে দেখাই। এদিকে দেখতা পাররা, এটা আপনারা বেঞ্জলরে কাটিয়া রাখা অইছে, বেঞ্জলরে ভাজি করার লাগি, ইফতারর লাগি। তো কাটিয়া এটা ভিজাইয়া রাখা অইছে, বাদে এটারে আপনার মশলা কিতা করিয়া আর এবার মশলার মাঝে দিয়া বিরান করা অইবো। এখন দেখতা পাররা পিয়াজ কিছু মজানি অই গেছে, এখন চিকেন ছাড়া অইলো। চিকেন ছাড়িয়া বাদে আরো একটু কিতা করা অইবো, লাড়া অইবো কত সময়, 5 মিনিট রাখা অইবো। এর বাদে মশলা সেটা অইবো। বাদে মশলা দিমু। মশলা বলতে খালি পাউডার, বিরিয়ানি পাউডার, শুধুমাত্র খালি বিরিয়ানি পাউডার, এখানে মাঝে আর কিছু দেওয়া অয় না। বিরিয়ানি পাউডারটা দেওয়া অয়, কারণ চিকেনর মাঝে তো সকল মশলা টশলা দেওয়া আছে, লবণ টবণ দেওয়া আছে। রাইসো আর লবণ দিও না তুমি, এর মাঝে লবণ দিলে অইতো না। আগে পাউডার দেখাইছিলাম, এই পাউডারটা এখন দেওয়া অইবো। পাউডারর প্যাকেট আস্তা এক প্যাকেট ছাড়ি দিবে, তাই না? আস্তা এক প্যাকেট পাউডার ছাড়া অইবো। ভিতরে দুই প্যাকেট পাউডার থাকে এটার মাঝে। ওটা খোলা আছে নাকি তা না? পাউডারটা আচ্ছা ছাড়া অই গেছে। এটা মশলা দেওয়া আর কি, সম্পূর্ণ মশলা দেওয়া এটার মাঝে। ঘ্রাণটা খুব সুন্দর স্মেল, ঘ্রাণ বাড়ে। এটা পাকিস্তানি কিতা কয়, শাহি বিরিয়ানি কয় এটা। দই দিলে আরো ভালো লাগে, দই নাই। এর মধ্যে একটু দই চাইলে আপনারা দিতা পারবা। আমরার ঘরো আপাতত দই নাই, এর লাগি দই দেওয়া অইছে না। দই থাকলে দই দিতা পারবা আপনারা। 2-3 মিনিট জাল। একটু জাল দেওয়া অইবো, জাল দেওয়া বাদে রাইস ছাড়া অইবো, না? বাদে রাইস ছাড়িয়া এগুলো মিক্স করা অইবো। এই মুহূর্তে রাইস ছাড়া অইবো। 5 মিনিট রাখা অইছে চিকেনর মাঝে মশলা দিয়া। এই মুহূর্তে রাইস দেখতা পাররা, রাইস ছাড়া অইলো। রাইস ছাড়ি ছাড়ি মিক্স করা অইবো। আগে দেখাইছিলাম আমরা যে রাইস আমরা আলাদা করিয়া রাখছি। আমরা থুড়া থুড়া করি রাইস ছাড়লা আর মিক্স করলা রাইসরে, তখন গিয়া রাইসটা ভালাটিকে লাগলো চতুর্দিকে। ভাঙ্গিয়া জোরজোরা করি দিতে আসলে। ওলা রাইস দিবা, রাইস দিয়া বাদে এগুলারে মিক্স করা অইবো আস্তে আস্তে গুঁড়া গুঁড়া করিয়া। তখন গিয়া মশলা লাগলো চতুর্দিকে। এগুলো পাকিস্তানি শাহী বিরিয়ানি দিলাম, ওলা কিতা করা হয়। শুধু তারা দেখছনি, দেখবায় নে তারা শপ অকলো, পাকিস্তানি শপ অকলো, তারা চিকেনর করে, মিটর করে, আলাদা আলাদা কিতা করে, লাম চপরও করে, ওমলা আর কি এগুলা আলাদা আলাদা করা হয়। দেখতা পাররা কন্টিনিউ আমরা ইনশাল্লাহ। আজকের বিরিয়ানিটা মোটামুটি অই গেছে, তো ইফতারর সময় আমরা বিরিয়ানি খানি অইব। আর ইফতার যেটা যেটা বানানি অইব ইনশাল্লাহ আমরা কন্টিনিউ দেখাইমু। জাস্ট খালি একটু আগে আমরা বিরিয়ানিটা করিলাম, আর বিরিয়ানি বাদে করতে একটু অইব, লাগে একটু আগে বিরিয়ানি করি রাখি। বিরিয়ানির বাদে এন্ডাও দেওয়া অইব, এন্ডাগুলা চুলাইয়া আর বিরিয়ানি করিয়া ছাড়া অইব। আলহামদুলিল্লাহ, আমরার ইফতার বানানি শুরু অই গেছে। এখন কালকে যে দেখছিলাম আমরা চিকেন পাকোড়া করছিলাম যেটা, ও পাকোড়াটা আজকে আবার এটারে কিতা করা অইলো। কালকে বানাইয়া তো অইছিল, আজকে আবার এগুলা খালি বিরিয়ানি করা অইলো। তো এটা হলো চিকেন পাকোড়া, আস্তে আস্তে আপনার অইলো। ও তখন কালকে যে মশলা দিয়া রাখা অইছিল, তো এটা এক কুলা করা অইলো। আমরার বিরিয়ানি দেখিলা, বিরিয়ানি কমপ্লিট অই গেছে, এন্ডা উন্ডা দেওয়া অই গেছে, খুব সুন্দর অইছে আলহামদুলিল্লাহ। আজ ইফতারও বাদাম অইব। এখন আমরা বেঞ্জল ভাজি করার লাগি মশলা রেডি করা নায় নি? এগুলো কিতা করা অইলো, মশলা রেডি করা অইলো। এটার মধ্যে কিতা পাউডার দিছো এটা? এটার মধ্যে plane flower. Plane flower side করে দিলাম। প্লেন ফ্লাওয়ার দেওয়া অইছে। আর কিতা কিতা দেওয়া ইনশাল্লাহ দেখাইমু। থোড়া একটু লবণ দেওয়া অইব। থোড়া একটু মিক্স পাউডার দেওয়া অইলো। এটা সকলটা মিক্স দেওয়া আছে, একটু হলুদ দেওয়া অইব। সামান্য একটু হলুদ দেওয়া অইব। এখন এটারে পানি দিয়া আর গলে লিবা। পানি পরিমাণ মতো পানি দিয়া, মানে একবারে তিকি অইতো না, আর একবারে কিতা অইতো না, ওমলা কিতা করা অইব। দেখতা পাররা যে আমরার মশলা রেডি অই গেছে। এটা কিতার লাগি, বেঞ্জল বিরানোর লাগি। আর আমরার পাকোড়া অই গেছে, চিকেন পাকোড়া যেটা, এটা অই গেছে। এর মধ্যে আমরা বেঞ্জলটে ও মশলার মাঝে ছাড়িয়া আর বিরান করা অইব। এটা বেঞ্জল পাকোড়া কয়। ছোট সাইজর বেঞ্জল অইলে খুব সুন্দর অয়, খাইতেও খুব ভালা লাগে। বেঞ্জলর যে মশলাটা, ওগুলা বেশি তিকি অইতো না, বেশি পাতলা অইতো না, ওগুলা থাকতে অইব। তখন গিয়া সাইডে বাদে লাগিয়া থাকবো। আর উল্টা উল্টা দেওয়া অইলো। একটা সময় রাখিয়া বাদে উল্টা উল্টা দিলে দুই সাইড ভালা টিকে অইতে অইব। খুব সুন্দর লাগে দেখতে। আর বেঞ্জল অই গেছে, এখন তুলিলে অইব। তেল টানাইছো নি? তুলিলাও। কিতা লইলা না? আর থুড়া রইছে, ওগুলা ছাড়া অইলো। মধ্যে আমরা সালাদ বানাইমু। থুড়া সালাদ, খালি দুইটা টমেটো দি সালাদ বানাইমু। আর সালাদ ছাড়া আমার অয় না বিশেষ করি। আর ফারহানেও সালাদ ভালা পায়, আমরা হকলেও সালাদ একটু ভালা পাই, খালি একখানে আর কিতা খাই না, একখানে খাই না। তো সালাদ অইলে একটু টেস্ট লাগে ইফতারর মাঝে। দেখাইমু এখন সালাদ কিতা কিতা দেয় সালাদর মাঝে। পেঁয়াজ দিলাম, টমেটো দিলাম, থুড়া একটু লেমন দেই আমি, তখন একটা ঘ্রাণ অয় ভালা। একটা রসুন। ইফতারের সময় একটু জালে জুলে না হইলে হয় না। এবার কাঁচামরিচ দিলাম আজকে চাইরটা। থুড়া একটু ধনিয়া দিলাম। থুড়া থুড়া হকলতা দিয়া থুড়া বানাইলাম আর কি। তখন আমরা তিনজনর বুঝে বানাই সালাদ, বেশি বানাইলে আবার খাওয়া হয় না। এই মুহূর্তে থুড়া লবণ দিয়া মাখাই লিমু, ইফতারর টাইম অই গেছে, বেশি বাকি নাই। আমি নরমালি খুব ছোটো ছোটো করি সালাদর কিতা টমেটো দিয়া। আজকে ইচ্ছা করি একটু বড় বড় করছি, যাতে একটু ডিফারেন্ট হইতো আর কি, এর লাগি। তো নরমালি আমি টমেটো দিয়া একবারে ফলি লাই। খুব সুন্দর সালাদ হইছে। যেটা এটা দিছি তো দেখছইন আপনারা, সকলটা দিয়া নতুন করি বানাইয়া খাইতা পারবা ইনশাল্লাহ। চিকেন স্টিক বিরান করা হইলো, হুরুতাইন্তর লাগি, তারা বালা পায়। আমরা অতটা খাই না, কিন্তু তারা হুরুতা তিনজনে বালা পায় চিকেন স্টিক। ومما يعرشون. ثم كلي من كل الثمرات فاسلكي سبل ربك ذللا، يخرج من